안녕하세요. 우리 아이 주치 수의사 쿠쿠리안입니다. 강아지가 갑자기 꿀꿀하는 소리를 내면서 목을 쭉 빼고 숨을 거칠게 들이마신 적이 있나요? 이것을 리버스 스니징, 역재채기라고 합니다. 보통 흥분하거나 급하게 밥을 먹고 물을 마실 때 나타날 수 있습니다. 특히 단두종에서 더 자주 발생하는데요. 대부분 저절로 멈추기 때문에 치료가 필요 없습니다. 다만 조금 오래 지속된다면 목을 부드럽게 마사지하거나 한쪽 코를 살짝 막아주면 빠르게 멈출 수 있습니다. 우리 아이들이 건강해지는 그날까지 수의사 쿠쿠리 언니가 함께합니다.